गुड मॉर्निंग स्टूडेंट्स, ऑल ऑफ यू ओपन इंग्लिश टेक्स्ट बुक्स पेज नंबर 4. सो वी आर इन द लेसन चिंकी एट ए पार्टी, आवर फर्स्ट लेसन. सो वी कंप्लीटेड हाफ ऑफ द लेसन यस्टरडे. सो लेट्स कंटिन्यू द नेक्स्ट पार्ट, बट बिफोर दैट लेट मी रिवाइज वंस अगेन. ओके, सो वॉट वॉज दिस लेसन अबाउट? Here there is a cat named Chinky. Chinky is in the Khan's house. This house is located near the lake. Okay, so Khan is Chinky's boss. Okay, and Farha is her boss daughter, and one member called Shahid. He is a friend of Farha. So she bought a rubber frog in his pocket. So what this is all saying? Who is saying this all? Chinky, the cat, is saying all this. So he bought a rubber frog in his pocket. So it was hanging out. Chinky is observing all this. So Farha, he wanted to throw that rubber frog on Farha. Farha is busy with talking with friends, and they wanted to play. Okay, they are deciding to play, but Shahid is coming near to Farha to throw that rubber frog on Farha. So up to that we understood about this lesson. So I am eager to see what happens next. So Chinky was eager to see what happens next. Okay, next, Shahid taps Farha's shoulder. Okay, next what will happen? Shahid taps the Farha's shoulder. So Farha ni pilustadu shoulder paina. Okay, Farha turns around, and oh, Farha's friends are screaming, a frog. This is funny. They are all running away from Farha in fear. Okay, Shahid Farha ni pilustadu pilavagane vala friends andaru arustuntaru, a frog. Okay, so idantha funny ga anipistundi chinkiki. Okay, but Farha was very, she was in very fear. Okay, they are all running away from Farha in fear. Okay, vala friends andaru Farha ki duranga velipothu untaru because of a frog. Farha is also scared. She is jumping up and down. Okay, Farha em chestuntundi, frog meeda padipoye sariki bayamesi jump chestuntundi up and down ga. Okay, Shahid is laughing. సో షాహిద్కి చాలా ఎంజాయ్మెంట్గా ఉంటుంది, అలాగే చింకీ కూడా ఎంజాయ్ చేస్తూ ఉంటుంది. సో వాళ్ళిద్దరు నవ్వుతూ ఉంటారు. ఓకే, మిస్టర్ ఖాన్, ఫర్హాస్ మదర్ రషెస్ టు హర్ డాటర్. సో ఖాన్స్, హూ ఇస్ ఫర్హా? ఖాన్స్ డాటర్, రైట్? సో ఖాన్ అండ్ హిస్ మదర్ ఫర్హా దగ్గరికి వస్తుంటారు. రషెస్ టు హర్ డాటర్, షీ టేక్స్ ఆఫ్ ద ఫ్రాగ్. ఇట్స్ ఓన్లీ రబ్బర్, షీ సేస్. ఓకే, వాళ్ళ మదర్ అప్పుడు ఆ ఫ్రాగ్ని తీసేసి, ఓ దిస్ ఇస్ అ రబ్బర్ ఫ్రాగ్, డోంట్ వరీ, షీ సేస్. ఓకే, ఆల్ ద గెస్ట్స్ ఆర్ లాఫింగ్ అండ్ సో ఆమ్ ఐ. ఓకే, అప్పుడు అందరు గెస్ట్స్ నవ్వుతారు. సో చింకీ కూడా నవ్వుతుంది. ఓకే, మిస్టర్ ఖాన్ ఈజ్ యాంగ్రీ, షీఈస్ ఆస్కింగ్ షాహిద్ టు సే సారీ టు ఫర్ హర్. ఓకే, ఖాన్ మాత్రం చాలా కోపంగా ఉంటాడు. సో వాట్ వాజ్ ఖాన్స్ ఫీలింగ్ ఈస్ హీ హ్యావ్ దట్ షాహిద్ హ్యావ్ టు సే సారీ టు ఫర్ హర్. Okay, Khan will say to Shahid. Okay, Farha is laughing. Don't worry, mom, it's all right. Okay, then what will Farha says? Okay, Farha will laugh and says, don't worry, he played a joke, so don't worry, it's all right. So he did it as a joke. Everyone is busy again, they are enjoying themselves. Okay, so they left this funny incident. So they took it as a easy way, and again they are busy with enjoying themselves. Okay, next, move to the next paragraph. Oh, what's going to happen next? I see a mouse, it's coming out of a hole. Okay, Chinky again observing a mouse coming from the hole. Okay, oka hole nundi mouse raavadanni Chinky malli observe chestundi. Okay, it came near Shahid. Wow, what a jump it had made. Okay, చింకి ఇంకేం అబ్జర్వ్ చేస్తుంది? ఆ హోల్లో నుండి మౌస్ ఒక్క జంప్ తోటి షాహిద్ కాల్ మీద పడిపోతుంది.
ఓకే చింకి ఏమంటుంది, వా వాట్ ఏ జంప్ ఇట్ హ్యాడ్ మేడ్, భలే జంప్ చేసింది అని అనుకుంటుంటుంది. సో ద మౌజ్ ఈజ్ ఆన్ షాహిద్, షాహిద్ స్టార్ట్ స్క్రీమింగ్ అండ్ రన్నింగ్ అరౌండ్. సో షాహిద్ కాల్ మీద ర్యాట్ ఉంటుంది, అప్పుడు షాహిద్ గట్టి గట్టిగా అరుస్తూ చుట్టూ తిరుగుతూ జంప్ చేస్తూ ఉంటాడు. ద మౌజ్ ఈజ్ జంపింగ్ ఆఫ్ షాహిద్, వెంటనే ఆ మౌజ్ షాహిద్ లెగ్ పైనుండి వెళ్ళిపోతుంది. ఓకే ఇట్ ఈస్ గోయింగ్ బ్యాక్ ఇన్ టు ద హోల్. సో ర్యాట్ తన ఎక్కడి నుంచి వచ్చిందో ఆ హోల్కి వెళ్ళిపోతుంది. ఓ ఐ హ్యావ్ మిస్డ్ ఏ ఛాన్స్ టు ఈట్ ఎ డెలిషియస్ మౌస్. ఓకే క్యాట్ క్యాట్స్ ఏం తింటాయి, ర్యాట్సే కదా. సో క్యాట్ ఏమంటుంది, ఐ హ్యావ్ మిస్డ్ ఏ డెలిషియస్ మౌస్, చా నేను మిస్ అయిపోయా ర్యాట్ని తినాల్సి ఉండే అని అనుకుంటుంది. ఓకే నెవర్ మైండ్, ఇట్స్ ఫన్ టు వాచ్ షాహిద్ స్క్రీమ్ అండ్ జంప్ ఇన్ ఫియర్. ఓకే దెన్ ద క్యాట్ ఏం రియలైజ్ అవుతుంది, ఓకే ఇట్స్ ఓకే బట్ ఐ ఎంజాయ్డ్ దట్ షాహిద్ స్క్రీమింగ్, షాహిద్ ఫియర్ని ఎంజాయ్ చేసా, ఇట్స్ ఓకే అని అనుకుంటుంది. ఓకే సో దట్స్ అబౌట్ దిస్ లెసన్, చింకి ఏటే పార్టీ. ఓకే సో చింకి ఈజ్ ఎ క్యాట్, షీఈ్ అబ్జర్వింగ్ ఆల్ ద మెంబర్స్ ఇన్ ద పార్టీ. ఓకే షాహిద్ ప్లేడ్ ఎ ట్రిక్ ఆన్ ఫర్హా. సో షింకి ఈజ్ ఎక్స్ప్లెయినింగ్ ఆల్ దట్ ఎట్ ఫైనల్ షాహిద్ ఈజ్ ఆల్సో స్క్రీమ్డ్ ఫియర్డ్ డ్యూ టు ర్యాట్స్ ట్రిక్. ఓకే దట్స్ అబౌట్ దిస్ లెసన్. సో ఐ హోప్ యూ అండర్స్టుడ్. సో కమ్మింగ్ టు ద గ్రామర్, వీ హ్యావ్ అ రీడింగ్ కంప్రహెన్షన్ వన్. సో ఫస్ట్ బిట్ రైట్ ట్రూ ఆర్ ఫాల్స్ ఇన్ ద బాక్స్ ఫర్ ఈచ్ సెంటెన్స్. సో వాట్ వీ హ్యావ్ టు డూ ఇన్ దిస్ గ్రామర్ బిట్ ఈజ్ ట్రూ ఆర్ ఫాల్స్ రాయాలి. ఇక్కడ ఇచ్చే స్టేట్మెంట్ బట్టి దట్ స్టేట్మెంట్ విల్ బి ట్రూ ఆర్ ఫాల్స్ వీ హ్యావ్ టు రైట్. ఫస్ట్ వన్, చింకి ఈజ్ ఎ లిటిల్ పప్. ఈజ్ ఇట్ ఎ పప్పీ, చింకి ఈజ్ ఎ పప్పీ, నో ఇట్స్ ఎ క్యాట్. సో యూ హ్యావ్ టు సే ఫాల్స్. సో రైట్ ఫాల్స్ హియర్. ఓకే నెక్స్ట్ క్వశ్చన్, దెర్ ఆర్ సమ్ గెస్ట్స్ ఎట్ మిస్టర్ ఖాన్స్ హౌస్. సో ఎస్ ఇట్స్ రైట్ ట్రూ. సో వీ హ్యావ్ అ గెస్ట్స్ ఇన్ ద ఖాన్స్ హౌస్, సో ఇట్ విల్ బి ట్రూ. థర్డ్ క్వశ్చన్, షాహిద్ అండ్ ఫర్హా ఆర్ ద గెస్ట్స్. ఈజ్ షాహిద్ అండ్ ఫర్హా ఆర్ ద గెస్ట్స్, నో ఫాల్స్. ఫర్హా ఈజ్ ఖాన్స్ డాటర్, సో షీఈ్ నాట్ ఎ గెస్ట్. హూ ఈజ్ షాహిద్, షాహిద్ ఈజ్ ఫర్హాస్ ఫ్రెండ్, సో హీఈ్ ఆల్సో నాట్ ఎ గెస్ట్. సో యూ హ్యావ్ టు రైట్ ఫాల్స్. ఫోర్త్ క్వశ్చన్, షాహిద్ ఈజ్ ఎ ఫన్ లవింగ్ బాయ్. ఎస్ ట్రూ, బికాస్ హీ ఆల్వేస్ మేడ్ హర్ ఫ్రెండ్స్ హ్యాపీ బై ప్లేయింగ్ సమ్ ట్రిక్స్. సో యూ హ్యావ్ టు కీప్ ట్రూ. ఫిఫ్త్ వన్, ఫర్హా ఈజ్ అన్హ్యాపీ విత్ హర్ బ్రదర్. ఈజ్ ఫర్హా అన్హ్యాపీ విత్ హర్ బ్రదర్, నో ఫాల్స్, బికాస్ షీ లాఫ్డ్, షీ టుక్ ఇట్ యాజ్ ఈజీ వే. ఓకే డోంట్ వరీ, ఇట్స్ ఆల్ రైట్. సో షాహిద్ అండ్ ఫర్హా బ్రదర్ అండ్ సిస్టర్స్. ఓకే అండ్ ఆల్సో ఫ్రెండ్స్. చింకి హ్యాడ్ సమ్ ఫన్ ఎట్ పార్టీ. ఈజ్ చింకి హ్యాడ్ సమ్ ఫన్ ఎట్ పార్టీ, చింకి ఎంజాయ్ చేసింది ఆ పార్టీని. ఎస్ ట్రూ. సో దిస్ బిట్ యూ హ్యావ్ టు రైట్ ఇన్ యువర్ నోట్స్. సో రైట్ దిస్ స్టేట్మెంట్ అండ్ కీప్ ట్రూ ఆర్ ఫాల్స్ ఇన్ దట్ బ్రాకెట్. ఓకే వీ విల్ సీ ద నెక్స్ట్ పార్ట్, నెక్స్ట్ గ్రామర్ క్వశ్చన్స్ ఇన్ అవర్ నెక్స్ట్ క్లాస్. సో టుడేస్ వర్క్ ఈజ్ యూ హ్యావ్ టు రైట్ హార్డ్ వర్డ్స్. సో ఇన్ దీస్ హార్డ్ వర్డ్స్ ఆర్ రషింగ్, రషెస్, సో రబ్బర్. సో వాట్ యు ఫీల్ ద వర్డ్స్ ఆర్ హార్డ్, యూ హ్యావ్ టు రైట్ దట్ వర్డ్స్ ఇన్ యువర్ నోట్బుక్ అలాంగ్ విత్ దిస్ బిట్. సో రైట్ దిస్ వర్క్ ఇన్ యువర్ నోట్స్ అండ్ పోస్ట్ ఇన్ ద రెస్పెక్టివ్ గ్రూప్స్. ఓకే ఐ హోప్ యూ అండర్స్టుడ్. So thank you.